이 소나무는 상록수기 때문에 겨울에도 잎이 이렇게 시퍼렇게 살아 있습니다. 그래서 눈이 이렇게 많이 쌓입니다. 활엽수는 잎이 다 떨어지고 가지만 있기 때문에 눈이 이렇게 많이 쌓이지 않아서 부르지지 않는데, 소나무는 이렇게 가지가 축 처지고, 지금 여기에서 눈이 더 쌓이면 이 앞에 보이는 가지는 곧 부러질 것 같습니다. 올라오는 중에도 소나무가 많이 부러져서 등산로를 막고 있었습니다. 그 정도로 눈이 많이 왔습니다. 지금 앞에 보이는 소나무도 눈이 오늘 중 계속 내린다면 가지 여러 개가 지금 부러질 것 같습니다. 이렇게 눈이 쏟아져 내리고 있습니다. 뭐 옛날 연화장에 나오는 겨울 풍경입니다. 조심히 내려.